า ปั๋นฝ้าย เถิงแล้วก็เถิงเวลา เถิงแล้วก็เถิงเวลา จังฟ้อนเปิ้นจะมา ไว้ก่อน เออ ยังซอก็อย่าลง ยังซอก็อย่าได้วางลง จะได้มาป๋งกำซอเหียก่อน อย่าไปใจ๋อ่อน คุณอาวคุณลุงอาวุโสสูง คุณลุงคุณแม่ ซอแต๊แต๊ละป้าน้อยอินสาน บ่ม่วนบ่งันก็ขออภัยเหียก่อนละ ก็เฒ่าแม่หม่อน ตึงญิงตึงจาย จังซอกำจายก็อย่าได้ลาก่อน เออ เป๋นเศรษฐีเมืองไทย อ้ายเป๋นเศรษฐีเมืองไทย ขายลำไยได้เงินเจ็ดกระสอบ ขายเห็ดถอบได้เงิน 300,000 ขายหอมแดงได้แหม 240,000 ขายลิ้นจี่ได้แหม 420,000 ขายมะตองดองก็ได้แหม 280,000 อ้ายขายแกบได้ 870,000 ขายไข่เป็ดก็ได้แหม 700,000 บาท ซื้อผักกาดไปขายในเมือง ขายถั่วเหลืองได้แหมแสนกว่าบาท เอาไปฝาก แต่ว่าไปถอนใซ้หนี้สหกรณ์เหลือเหีย 2 บาทเกิ่ง เออ เปียงทำนองครับ อยากรวยเนอะ อีสานเนอะ ขายกันเป็นแสนเป็นล้านเจ้า ก้อยขออภัยจังซอคำใจ๋ อย่าลาก่อน เจิญป้ออุ๊ยกับแม่หม่อน คนตากก่อน เกิดเมินเจิญมาลำวงกั๋นหลายคณะ วันนี้แล้วนะ อันใดจะเกิด หื้อได้มีความเพลิดเพลิน มีความเจริญรุ่งโรจน์ หื้อม่วนหื้องันเอาต๋ามสบาย ตึงญิงตึงจาย บุญดีผีโผด จังซอมาห้ำยอด วันนี้มาห้ำทำนองว่าเป๋นทำนอง เพลงจ๊อยก็บ่มองตำก้อย แต่หน้ามันก็เถิงเวลำ เวลาเปิ้นจะลำวงแล้วแม่ นอกจากลำวงก็ยังมีชกมวยกิจกรรมโตย กาแก่ ตี๋มวยว่าเจ้าป้อนายแม่ตี๋กั๋นแต๊แต๊ ลำวงคณะเสน่ห์จันทร์ คืนนี้ตึงน้องตึงปี้ แต่หน้าเจิญปากั๋นมา กั๋นมาตังอ่าวตังอาม่วนอยู่ อย่าขอปันปอนนะ โอยชัยปี้น้องตังหลายเน่อต้าน จางซ้อเมืองน่าน กั๋นมันผิดพลาด สู่มาเพราะเฮาจางซ้อ หัดใหม่เอาใจ๋ใส่ แต่หน้าปี้น้อง อ้าวอา โปรดได้เอ็นดูตั๋วลุง จักซออย่าได้ลารี จะได้จอรารีปิ๊กจองปิ๊กบ้าน กิจกรรมเปิ้นหลายเจียงก๋างเมืองน่าน วันนี้มาผ่านในงาน กันมันบ่ม่วนสำนวนบ่หวาน บ่เหมือนน้ำตาลเอามาจานน้ำอ้อย มันบ่ใจ้ซอปอยของเจ้าป้อเลี้ยง ไปซอเจียงฮายเขาฮ้องอ้ายอินไป ไปซอเจียงใหม่เขาฮ้องน้อยอินสาน ไปซอลำปางเขาฮ้องปี้หนานอินแปะ ปี๋แล้วปี๋ซืนได้ไปแวะไปแว่ละ ไปซอเมืองแป้เขาฮ้องปี้น้อยสานอิน ฮ้องก็ฮ้องอินสาน ฮ้องก็ฮ้องอานศิลป์ เป๋นศิลปินว่าเจียงก๋างบ้านซอ ดีใจ๋ตี้มาซองานนี้ปี้น้อง เป๋นบทสุดท้ายระยะก๋าน จะปลงลงวางแล้วเจ้า ขอหื้อมั่งมูลตูนเต้า มีของมีเข้าเหมือนน้ำบ่อจึงใส เจิญเตวบุตรว่าลงมาฮักษา เจิญเตวดาลงมาผ่อเฝ้า เงินเต็มกระเป๋าจ๋นออกเนาส่งปง เป๋นว่างไว้ก่อนแลเนาะ ขอเลยลงซอก่อนเต๊อะเนาะปี้น้อง โอเคครับ เปิ้นหื้อ 10 นาที ปัดไปปู๊น 40 นาทีปู๊นครับ จบลงไปแล้วนะเจ้า ขอขอบพระคุณครับ ขอบคุณครับ ค่ะ อินสานเจียงก๋างนะเจ้า ลูกหลานบ้านซ้อนะ ลูกหลานของเฮานะเจ้าเนาะ ค่ะ ยินดีแล้วก็ขอขอบคุณอินสานเน่อตี้แป๋งใจ๋มาหาวันนี้ เจ้ามาด้วยใจ๋แต๊ๆ ละนะ เปิ้นเคลียร์คิวมาหาเฮานะเจ้าเน่อ วันนี้ขอเสียงปรบมือเป๋นก๋ำลังใจ๋เปิ้นแหมสักครั้งนึ่งเจ้า จ้า เสียงปรบมืออยู่ตังปู๊นบ่ได้ยินทีเน่อเจ้าเน่อ เจ้า